말리부입니다. 말리부 만도포피인데 예전에 제가 작업해 준 사람이고 많이 무식하게 타는 사람입니다. 요 보면 순정 쇼바인데 쇼바가 이 터진 제가 얼마 안 된 것 같아요. 기름이 나온 제가 뭐 얼마 안 된 것 같고, 이것 때문에 차가 핸들이 떨고 차가 떨 정도는 아니고 뇌관으로 봤을 때는 특별한 거는 없습니다. 한번 확인해서 다시 보여드리겠습니다. 확인을 해본 결과가 다른 샵에서 연말을 잘못한 것 같습니다. 연말을 잘못해서 다시 재연말을 했습니다. 깔끔하게 했긴 했는데 패턴이 없어졌죠. 그리고 앞에 꼬피가 있는 패드가 이분이 석 달 됐습니다. 석 달 만에 패드 이 정도 남았습니다. 이만큼 세게 타고 다니는 분입니다. 이렇게 꼽아 드렸습니다. 앞에는 이렇게 마무리가 됐고 거의 뭐 2달 안에 석 달에 한 번 정도 패드를 바꾸시는 분입니다. 무장막직하죠. 그런 분이라 패드도 일반 패드나 이런 거 쓰시면 디스크 뭐 한 달도 못 씁니다. 이런 분들은 얘네가 뭐 열모 가지고 쭉 떨어져서 못 탑니다. 일단은 이렇게 확인을 해서 마무리를 하겠습니다. 반대쪽도 작업을 끝내고 뒤쪽으로 완전히 넘어가겠습니다. 자, 뒤쪽입니다. 뒤에 솜이 빠꾸 할 때, 후진할 때 솜이 작살나게 난다 해서 보니까 패드는 많이 남아 있습니다. 그래서 디스크 연마하고 패드를 제가 하는 방식으로 수정을 조금 해서 쓰도록 하겠습니다. 수정하고 작업해서 보여드릴게요. 자, 디스크 연마 패드 수정하고 작업 완료하였습니다. 자, 테스트 해보고 소음하고 핸들 떨림 있는지 한번 확인해 볼게요. 자, 테스트를 해보고 있습니다. 보시다시피 속도가 100km 정도 되죠. 자, 핸들 안 떨죠. 자, 속도를 줄이지만 보시면 핸들이 안 떨립니다. 떨리는 거 안 보이시죠? 자, 속도를 80km까지 줄여도 핸들은 안 뜹니다. 핸들은 전혀 안 떨고 괜찮은 것 같아요. 보니까 브레이크 한번 잘 잡아보겠습니다. 핸들은 전혀 안 뜹니다. 제로까지 이렇게 낮춰도 핸들은 안 떨고 핸들은 전혀 안 뜹니다. 소음이 뭐 나는지를 저쪽에 가서 한번 또 다시 아까 후진할 때 소음이 난다고 해서 지금 테스트를 한번 해볼 예정입니다. 자, 후진을 일단은 후진을 이렇게 후진 기어를 넣었습니다. 살살 바퀴를 한번 브레이크를 살살 잡고 있습니다. 잡았다 놨다. 해도 기어 잠깐만 전진했다가 다시 후진 바퀴를 넣어서 한번 이렇게 후진을 하고 있습니다. 하고 있죠. 바퀴를 지금 하고 있는데 소음이 없죠. 다시 앞으로 가보겠습니다. 앞으로 갔다가 R 후진 소리가 안 납니다. 안 나죠? 후진할 때도 소음이 소음 없습니다. 후진할 때도 소음 없고 그 다음에 전진할 때도 소음이 없습니다. 없고 핸들 안 떨리고. 자, 마무리 하겠습니다.